హాయ్ హలో సౌజన్య సాలిన్ వన్ ఛానల్కి స్వాగతం అండి. నేను ఈరోజు చిక్కుడుగాయ ఫ్రై తయారు చేయబోతున్నాను. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ చిక్కుడుగాయ ముక్కలను ఇలాగ శుభ్రంగా 3 టైమ్స్ కడుక్కున్నానండి. ఉప్పు నీళ్ళలో వేసి పెట్టాను ఇలా 5 మినిట్స్ వరకు. దాన్ని ఇప్పుడు ప్రాసెస్ ఎలాగ తయారు చేయాలో చూద్దామండి. ఈ విధంగా ఉప్పు నీటిలో వేసిన చిక్కుడుగాయ ముక్కలను వేరే ఒక దానిలో వేసుకుందాము. ఇప్పుడు చిక్కుడుగాయ ముక్కలను ఈ విధంగా నీళ్ళలో తీసి వేసుకున్న తర్వాత ఇప్పుడు సాల్ట్ వేసుకుందామండి. సరిపడా సాల్ట్ వేసుకోండి. సాల్ట్ వేస్తున్నాను నేను. నాకు ఒక 2 స్పూన్ల వరకు పడుతుంది అనుకుంటున్నాను ఎగ్జాక్ట్లీ. మీరు కూడా సరిపడా వేసేసుకోండి సాల్ట్. ఇప్పుడు ఒక టీ గ్లాస్ వరకు నీళ్ళు పోస్తున్నానండి. టీ గ్లాస్ వరకు నీళ్ళు పోస్తాను. ఎక్కువ నీళ్ళు పోసుకోవద్దు ఇందులోకి. అక్కడికక్కడికి సరిపడ నీళ్ళు పోసుకోవాలండి. ఇలాగ పోసుకున్న తర్వాత గ్యాస్ వెలిగించి మూత పెట్టేసి గ్యాస్ మీద పెట్టేద్దామండి. ఇది ఇండక్షన్. ఇప్పుడు తాలింపు కోసం ఉల్లిపాయలు, పచ్చిమిర్చి, కరివేపాకు తీసుకున్నాను. అది తాలింపు ప్రాసెస్లో చూపిస్తాను. ఉడికించుకోవాలండి. దాదాపు ఉడుకుతున్నాయి. కొంచెమే నీళ్ళు వేసాం కదా, అక్కడికక్కడికి ఇది అవుతుంది. ఇంకొక 2 మినిట్స్ ఉంచేస్తాను. నీళ్ళు కొంచెం కాస్త ఎగిరిపోతాయి. అప్పుడు తాలింపు పెట్టేసుకున్నాను. ఒకసారి మూత తీసి చెక్ చేసుకున్నామంటే నీళ్ళన్నీ దాదాపు ఎగిరిపోయాయి. కొంచెం అన్ని నీళ్ళు ఉన్నాయి. లోపల ఒక కడాయి పెట్టుకొని నూనె వేసుకున్నామండి. ఇలా కడాయి పెట్టుకున్నానండి. కొంచెం అంత నూనె వేసుకున్నాను కడాయిలో. ఆవాలు, జీలకర్ర వేసుకున్నామండి. తర్వాత ముందుగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ, పచ్చిమిర్చి, కరివేపాకు వేసుకున్నాను. వేగుతూ ఉన్నప్పుడు వేగాక ఈ చిక్కుడుకాయ ముక్కలను కూడా అందులో వేసుకున్నాను. దీనిలో ఫ్రైలోకి నేను మసాలా ఒకటి తయారు చేశాను. అది మీకు ముందుగానే పెట్టానండి వీడియోని. అదే మీరు ఒకసారి తయారు చేసుకోండి. దీంట్లోకి వేయాల్సిన కారం కూడా నేను ముందుగానే తయారు చేసి పెట్టాను. అది మీరు ఒకసారి చెక్ చేసుకోండి నాది వీడియో కారపొడులు అనేసి. ఈ విధంగా చిక్కుడుకాయ ఉడికిపోయిందండి. నీళ్ళు ఏమన్నా ఉంటే కొంచెం వంచేసుకోండి. ఉంచాక ఇవి తీసి ఆ ఫ్రై కూడా వేగిపోయిందండి. ఫ్రైలో వేసేసుకున్నాము. ఒకసారి మిక్స్ చేసుకున్నామండి. మిక్స్ చేసి ఏమైనా ప్యాన్ అంటే ఎగిరే వరకు ఉంచేసి ఆ తర్వాత మనం పట్టుకున్న ముందుగా స్టార్ట్ చేసి పెట్టిన కారం పొడి కూడా వేసుకున్నాము. నీళ్ళన్నీ ఎగిరిపోయాయండి. ఇప్పుడు మనం ముందుగా పట్టుపెట్టుకున్న కారం పొడి కూడా వేసుకున్నాము. ఇది కొబ్బరి, పుట్నాల పప్పు, ఎండుమిర్చి, వెల్లిపాయలు వేసి పెట్టానండి. నేను పెట్టాను ఆల్రెడీ. దోశ తయారు చేసిన రోజు రొయ్యలు కారం తయారు చేసిన రొయ్యల కూర తయారు చేసిన రోజు పెట్టాను. ఒకసారి మీరు చూడండి వీడియో. బాగా టేస్ట్గా ఉంటుందండి. కారం కావాలంటే మీరు కొంచెం పైనుంచి కారం కూడా వేసుకోవచ్చు. ఇది పప్పు చారు ప్లస్ రసము వాటిల్లోకి చాలా బాగుంటుందండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్కి సపోర్ట్ చేయండి అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి.